ซื้อมาให้พ่อก่อนนะ อีน้อยนี่กันปะบ่ได้ หนีแต่แม่บ่ได้เลย แม่หนีบ่ได้ เออ แม่ถ่ายคลิปก็เด้อ สบายดีเด้อพี่น้อง สบายดีตอนกลางคืนพี่น้อง น้ำแมงไม้นะ เครื่องก็บ่ได้กู้ ปะมันโลด เมื่อยพักผ่อน ปล่อยมันไปตามธรรมชาติ สบายดี สบายดีพ่อแม่พี่น้อง เจ้าไหน FC FC สิดราม่าแล้วคือบ่พากันไปหาหมอ พ่อซื้อยามากิน หมอเพิ่นให้ยามาแล้วพี่น้อง เพิ่นให้ยาเบื้องต้นมาแล้ว ข้อยแค้นใจแพ้เจ้าเด้ ผ้าอ้อมน้อยพุ้นนะ ทั้งเอื้อยทั้งน้อง พูดเป็นพร้อมกัน พอแล้ว ปิดหลังมา ปิดหลัง ปิดหลัง พอแล้วอ่ะ พอ พอ ยังหนาวบ่ เออ พอเช็ดตาจ้ะ นอนไปลูก นอน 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 นอนเด้อ นอนเด้อ แม่ก็สินอนพักผ่อนคือกันได้ บ่ไหวได้แม่ก็ ถ้ารอเบิ่งกลางคืนพี่น้อง คันสิได้ถ่าย ก็ซั่นก็มื้ออื่นเช้าสิอัปเดตให้เบิ่งใหม่ บ่ได้ลุกหมดมื้อมื้อนี้ จมอยู่เบิดมื้อ เตรียมเอาข้าวบ่ายเกลือมาให้อีน้อย เออ บ่ฮ้อนเซิง คาดออกอีหยังก็หากับปั่นใหม่ๆ ปะผู้บอกผู้บอน ป้าหันเครื่องของก็ยุงหลายพี่น้อง โอ้ย พอแล้ว ยุงหลายกับปานนี้ สิพักผ่อนก็เด้อพี่น้อง ถ้าเบิ่งมื้ออื่นพุ้นแหละ น่ะ ตุ้มโพมมันก็เห็นกะไข้แล้ว ห่มอยู่ สืบต่อเมื่อคืนนี่พี่น้อง พ่อเช็ดน้ำให้ลูก นอนลูก นอน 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 นี่ก็หากะ 8 โมงกว่า หากะ 8 โมงยังพี่น้อง เอื้อยนี่บ่ลุกเลย มาแต่บ่อนก็ลงมาล้มอยู่นี่ กินยาพี่น้อง กินยาแล้วยาก็กุม แล้วก็นอน เดี๋ยวนอนตื่นมานางคือสิมีแฮง น้องก็นอนแล้ว ปกติน้องนี่สินอนยากที่สุด มันเมื่อย มันเพลียพี่น้อง จากนมที่นางบ่กิน นางก็กินได้พี่น้อง นะ เมื่อคืนนี่ ซื้อนมรสหวานมาให้เอื้อย นางก็กิน ดูดกินคืนนี่เบิดสองเทื่อ สิให้นางกินแต่อันตอนกลางคืนพี่น้อง กลางเว็นก็สิให้กินลองเบิ่งอยู่ คันนาง คือสิบ่กินดอกกลางเว็นนี่ ให้ดูดกินนะ คือบ่กิน ใส่กล่องก็บ่กินกลางเว็นนี่ หากสิให้พ่อซื้อมามื้อแลงพี่น้อง ตอนนี้ยังบ่ได้ไปซื้อ ให้กินรสหวาน รสหวานก็ย่านาง คันแนมนางกินกลางคืนน่ะ ยังบ่ลืมนมแม่ ยังคอยใส่นมแม่อยู่ แล้วก็เลยลองเบิ่งว่าสิเอาตัวนี้ใส่ให้นาง เลยพอดูดกินพี่น้อง ฟังอาการตอนนี้ก็ แต่เช้ามานี่ถ่ายสองเทื่อ ตื่นมาแล้วนางเคยกินโลด นางกินโลด ก็ลำไส้หั่นแหละพี่น้อง ลำไส้นางมันอาจ นางบ่ได้กินนมเนาะ มันก็อาจสิเปลี่ยนแปลงทางด้านลำไส้ ถังอันนี้ก็สามถังพี่น้อง ปลูกอีกวานนี่ ผัวข้อยปลูกอันนี้ ยิ่งแม่ก็เมือบ้าน จั่งใดก็ขอโทษขออภัยเด้อพี่น้อง สำหรับคอมเมนต์ยังบ่ทันได้ตอบเลยพี่น้อง ยังบ่ทันได้ตอบเลย เบิ่งบรรยากาศพี่น้อง ตอนนี้พ่อก็ไปเฮ็ดเวียกแล้ว พ่อไปทำงานหาเงินแล้วพี่น้อง ว่าสิปาลูกลงอาบน้ำ คือสิบ่เป็นตาดอก อีเอื้อยนั่นไข้แน่แล้ว แต่ว่ายังนอนอยู่พี่น้อง แบบมันเมื่อยเด้เนาะ มันต้องพักฟื้นโต หรือว่าจั่งใด ให้กินยาแล้วก็หลับ กินข้าว กินข้าวต้ม น้องน่ะกินข้าวกับปิ้งปลา น้องน่ะกินแหน่ ป้อนข้าวก็กินแหน่ ของเล่น ของกิน ของยั่ว นอนพักผ่อนอาจสิไข้ดีขึ้นเนาะพี่น้องเนาะ จักหน่อยก็เช้าเดียว น่ะพี่น้อง ยังบ่ได้ฮอด 8 โมงซ้ำ พากันนอนเบิดแหละ ปกติมันบ่เป็นแบบนี้ได้ ไปเบิ่งหมากงิ้วก่อนพี่น้อง หนีลูกไปหน่อยหนึ่ง แม่กะมัวอยากถ่ายคลิปพี่น้อง โอ้ย มึงกะปอกตากลมเนาะ มาบังลมดีกว่า ไปเอางิ้วมาเมื่อวานนี่ เบิดเท่านี้ล่ะ สบายดีพี่น้อง เบิดหยัดเบิดนี่ก็ห่วย เออ มึงแยกเด้อ เอาในออกเลยบ่นะ อู้ บ่ได้แยกเลย หยัดไปซะเลยแหละ แห้งบัดเดียวเลยจังหยัด มีแต่เทียน แห้งมันก็ต่างกันได้ งิ้วเปียกกับงิ้วหาวนะ สิปอกอันนี้ไว้ก่อน กว่าสิปอกตัวนี้ก่อน ปอกตัวนั้นก่อนก็อย่าปนกัน มันต่างกันได้ งิ้วเปียกกับงิ้วแห้งนะ เอาในออกมันแล้วเลย แล้วมันจะบ่ยากหั้นดีผู้ งิ้วยังบ่ได้แห้ง ในมันคือยังบ่ได้ดำอยู่สลับ มันมีในตัวดำต้นตัวหนึ่ง ตัวต้นตัวใด นี่ ของเฮานี่ปีนี้ก็หลาย ปีนี้นะ ได้หลาย ได้หลายเติบแล้วนี่กะ ก็สิปอกตัวมันบ่หาวนี่ก่อน ตัวมันหาวแล้วก็ใส่กระสอบไว้ สิปอกบ่ได้จังแยกเอาในออกก่อน เอาตัวมันเส้นก่อน บ่ได้จังหน่อยเพิ่งบ่สองสามมื้อมันก็หาวแล้วนี่ มันหาวมันก็แตก สะออนเนี่ยอยากปอกเด้ กระเทินว่าตัวมันหาวแล้วก็ปามันหาวเลยจ้ะ ใครก็สิมาปาให้ตัวมันหาว ไปเอางิ้วมานะแม่น้องหลา พี่น้อง แม่น้องหลาเพิ่น เสี่ยวน้องสม นั่นมันปอกไว้อยู่ในเฮือนหากันยังอยู่ โอ้ย ต้นงิ้วแล้วบ่หลายบ่ล่ะ หลายบ่ต้นงิ้วแล้วนะ ต้นงิ้วเราก็บ่ได้หลาย สองสามต้น มันหาได้ เราได้อยู่คู่ปีคู่ปี แล้วพอเลยเราอะ ปีหน้าก็ สองสามต้น มันหาได้ เราได้อยู่คู่ปีคู่ปี ในมันนะ ไปหว่านอยู่พุ่นบัดนี้นะ ไปหว่านอยู่คอกหมู มึงก็สิได้พอ 2 ปี ไปซั่นกูปลูกเฮือนน่ะ กูย้ายมานี่นะ นี่มันก็ยังได้ล่ะ ไปอันหว่านอยู่คอกหมูพู้น ในมันปีนี้กูใส่พลอยหมูไป หยัดเสื่อหยัดหมอนพี่น้อง เครื่องเฮือนของซานยังบ่ได้ได้ มีพี่สัง ป้าโต ไปหยัดนี่ได้บักหลาย โอ้ ได้บักหลายเครื่องเลย ได้บักหลายหน่วยหมอนก็ได้ เอาหมอ หยัดหมอนนั่นแหละก่อน เอาสิซื้อแบบนี้ แบบนี้ แต่บ่มีเงินซื้อเสื่อซื้อหมอนมาหยัด คันมี คันนี้มีงิ้วกูนะ บ่มีก็เซ็น ปีหน้าแล้วไปเอาอีก เอาแก้ไว้หยัดนะแม่ แก้ได้มันก็ลูกนะ แก้โลดแล้ว แก้ก่อนโลดแล้ว แก้ไว้หยัดแล้ว หนึ่งสอบ หนึ่งสองสอบก็หมอนกันเท่าได้หน่วยเลย เออ สิไปหาอันอาบน้ำอาบในเบิ่งลูกเบิ่งเต้าก่อน คันอีใหญ่ก็บ่ได้ตื่น บ่ได้ลุกแล้วยังวะ เด้พี่น้อง ไม้แก่ออกมา เตรียมสิเฮ็ดเฮือนครัว สลับพุ่นบ่ มึงสิไปเอาเต็มเบิดห้องเฮือนมึงเนี่ยหลับ มึงสิไปเอาไม้มาใส่กระดอก ฮะ มึงสิเอาเต็มเบิดห้องนี่นะ ป้าดโธ่ มึงสิเอาไม้นี่ใส่มาพอ มันบ่ได้หน่อยๆ ใด แต่ว่าตื่นแล้วบ่จัก อีน้อยเบิ่งย่างไปเบิ่งทางนี้ นี่ เสาเฮือนพี่น้อง ตัวนี้เป็นเสาเฮือนใหญ่นี่ ป้า เบิ่งดูปวก เบิ่งดูปวกพี่น้อง ปวกกินจนอยากเบิด จนว่าอยากหัก ขนาดเสาบักใหญ่ๆ นะ เอื้อยก็ยังบ่ลุก น้องก็ยังบ่ติง บรรยากาศพี่น้องเอ้ย ดอกงิ้ว บังซามันปอกงิ้ว ในมันบ่ดำเนาะ บ่ได้กันในมันดำ มันอันน่ะ แก่แล้วได้กิน ต้นตัวนี้มันแก่ มาหักต้นสองอัน สองต้นแล้วมันยังบ่ทันได้แก่ มันมีต้น มันอยู่สามต้น บ่ได้สูงบ่ สูง เขาสูง ตัวนั้นแคมเฮือนนั่นน่ะสูง เอาฮอดบ่ได้ ซ้ำสิตายมัน คันเหลืองคันมันคืออยู่นี่ มาบ่มไว้สองสามมื้อแล้วก็เหลืองเลย ตัวนี้ก็ได้ อันดี คันสามีน่ะ แบบซี่น่ะ ต้นตัวละวันต่อยไว้ขาได้ตัวนี้ เอาออกคักๆ ในมันน่ะ เฮ็ดหลายเทื่อ ตัวหาวยังว่ามันออกยาก ก็จั่งไปหมุนเอา ตัวมันออกง่ายนี่ออกมันแล้วบาดเดียวโลด หนูจั่งบ่กัดเสื่อกัดหมอน ไปก่อนเด้อพี่น้อง ปอกงิ้ว ลูกก็ไข้เช็ดน้ำเอากันคืนจ้ะ พบกันคลิปใหม่อีกคือเก่าเด้อพี่น้องเด้อ